మేక నీ అవ్వ మేకరా. ఇంకా సుదర్శన్ పదార్థ అయిపోయినట్టు కదరా? అయిపోయింది. కేసీఆర్ తాత పాస్ చేసింది కదా. కళాయి పోయి చదివేమన్నా ఉందా? ఇట్లా మాయలకాడికి పోతావా? ఏంది బాగా అట్లా అంటావు? 10వ తరగతిలో నాకు 10/10. నీకెవరా 10/10 వేసింది? నాకేమన్నా ఉత్తపుణ్యానికి వేసిరావా? నా చదువును బట్టి నాకు 10/10 వేసిరువా. ఏ కాలేజ్ జాయిన్ అయినావు మరి? కాలేజా? ఇంకే కాలేజీలో జాయిన్ కాలే. అరే చెప్పేది నువ్వు చక్కగా పోయి గీతాంజలి కాలేజ్ పోయి జాయిన్ కా. గీతాంజలి కాలేజా? మంచిగా ఉంటుందా మరి? మంచిగా ఉంటుంది కానీ ఏ గ్రూప్ తీసుకుంటావురా? గ్రూపా? నేను సీసీ తీసుకుందాం అనుకుంటున్నా. అరే అవలాగా 10th లో 10/10 వచ్చినాయి. చీప్గా సీసీ తీసుకుంటావరా? ఎంపీసీ తీసుకో నా మాటిని. అమ్మో ఎంపీసా? ఎంపీసా అంటే నాకు భయం. నాకు లెక్కలు రావా? ఏంటి నీకు లెక్కలు రావా? 1 1 ఎంతరా? 1 1 2. ఆ రెండింటికి ఇంకోటి వేయరా. రెండింటికి ఒకటి కలిపితే 3, దానికి ఇంకొకటి కలిపితే 4. ఓరిపోడా, ఇంత మంచి లెక్కలు వస్తున్నాయి. ఎంపీ తీసుకోరా, బాగుపడతావు. ఏంది నాకు లెక్కలు వస్తున్నాయా? అవునరా పోడా, నీకు లెక్కలు వస్తున్నాయి. అవునా? ఎంపీ తీసుకోనా మరి? అరే ఎంపీసీ తీసుకోరా. సీట్ తీసుకొని నేను రోడ్ల మీద తిరుగుతున్నా, నువ్వు ఎంపీ తీసుకుని బాగుపడరా. అంతే అంటవా? అయితే నేను ఎంపీసీ తీసుకుంటా మరి. నా మాటిని గీతాంజలి కాలేజ్ పోయి ఎంపీసీ జాయిన్ గా. సరే కానీ తిన్నావురా? తిన్నరా? అప్పుడు 2 పూటలు తిన్నావురా? ఏడగా మేకలగాడికి వస్తున్నా కదరా. మధ్యాహ్నం పని చేసిన, పొద్దున రాత్రి తింటున్నా అంతే. సరే కానీ మామ, ఇంటర్లో ఏ గ్రూప్ తీసుకున్నావు మామ? ఎంపీసీరా. అరే అందరు ఎంపీసీ తీసుకుంటారు, నా సొంటని కూడా ఎంపీసీ తీసుకోమంటారు. అసలు గంతగానే ఏముందిరల్లా? ఎంపీసీలో ఏముంటదా? ఎంపీసీ అంటే పెద్ద గొప్పరా. ఎంపీసీ తీసుకున్నోనికి ఒక రేంజ్ ఉంటది. ఒక రేంజ్ ఉంటది. అరే నేనేం గ్రూప్ తీసుకోవాలరా మరి? ఏ గ్రూప్ తీసుకుంటావా? చెప్పినా కదా ఎంపీసీ తీసుకుంటే ఒక రేంజ్ ఉంటదని. ఎంపీసీ తీసుకో. అరే ఎంపీసీ తీసుకుంటే బాగానే ఉంటది కానీ బిల్డింగ్లు కట్టే జాబ్ వస్తాడు కదా. అవును, అయితే మరి నాకు బిల్డింగ్లు కట్టరాదు కదా. గన్లేముందిరా, పక్కోటి తిన్నాను తీసిరా. సపోజ్ నువ్వు ఎప్పుడన్నా ఉసుకల పిట్టగులు కట్టినావురా? పిటగుల్లా నేను చిన్న మస్తు కట్టినరా, ఇప్పటికి కూడా కడతా. ఎందుకురా, మా బాత్రూమ్ కడుతుంటే మాలు కూడా అందించిన. మొన్న మీ కోలగూడ కూడా కట్టినావు వారా. ఇప్పుడే పిట్టగులు కడుతున్నావు, కోలగూడ కడుతున్నావు, లాస్ట్కి మీ బాత్రూమ్కి మాల్ కూడా అందించినావురా. ఇప్పుడే కింద చేస్తే పెద్దగైన తర్వాత పెద్ద పెద్ద బిల్డింగ్లు కట్టించుడు, అవి ఇల్లు ఎట్లా కట్టడం ప్లాన్లు చేసుడు నీకు పెద్ద కష్టమారా? అరే మామ, నువ్వు ఒకటి మర్చిపోయినావురా, మా ఇంట్లో నేను ఎలక పొక్కలు కూడా మెత్తినరా. ఇంకెంత మరి, యూ కెన్ ప్రొసీడ్ నౌ ఎంపీసీ గ్రూప్. మొన్న మా నరేష్ ఎంపీసీ తీసుకోమన్నాడు, నువ్వు కూడా ఎంపీసీ తీసుకోమంటున్నావు. సరేరా, నేను ఎంపీసీ తీసుకుంటా. అరే ఇంతవరకు నువ్వు ఏ కాలేజ్ పోయి ఏ గ్రూప్ తీసుకోక ముందుకే నన్ను కలిసి బతికిపోయినావురా. లేదంటే బైపీసీ సీసీ తీసుకుంటే ఆగమైపోదు. అవును నిజమేరా, నువ్వు నన్ను ఎంపీసీ తీసుకోనకపోతే నేను నిజంగానే ఆగమైతుందిరా. ఎట్లేదా మేకలకాడికి పోతున్నా. అరే నీతో కొంచెం పని ఉంది, కూర్చోరా. ఏం పని? నాకు పని ఉంది బ్యా. చదువు ఎంత వరకు వచ్చిందిరా? నేను కరోనా బ్యాచ్ బ్యా. కరోనా బ్యాచా? ఏ కాలేజీలో జాయిన్ అయినావురా? గీతాంజలి. గీతాంజల? ఏ గ్రూప్ తీసుకున్నావు మరి? ఎంపీసీ. ఎంపీసీ? అవు మళ్ళా నువ్వు ఎంపీసీ? అవును. ఏ ప్లస్ హోల్ స్క్వేర్ ఫార్ములా ఎప్పుడా? అది రాదు నాకు. రాదా? రాదు. కనీసం 2 ఎక్కమన్నా ఎప్పుడా? 2 ఎక్కం కూడా రాదు. సిగ్గు తప్పినోడా, ఒక ఫార్ములా రాదు, 2 ఎక్కం కూడా వస్తలేదు. నువ్వు ఎంపీసీ తీసుకుంటే సంకనాకపోతావురా, ఫెయిల్ అవుతావురా. మరి ఏ గ్రూప్ తీసుకోనే? బైపీసీ తీసుకోరా. బైపీసీ తీసుకున్నావా? బైపీసీ తీసుకుంటే డాక్టర్ అవుతారు కదా. అవుతారా, కష్టపడి చదువుకుంటే డాక్టర్ అవుతారు. మరి నాకు దెబ్బలు తాకితే కుట్లే రాదు కదా. కుట్లే రాదా? ఏ రాదు. అరే నీ లాగు ఇనిపోయినప్పుడు ఎట్లా కొట్టుకుంటావురా? సూత్తో ఇట్లా కొట్టుకుంటా. సూత్తో ఇట్లా కొట్టుకుంటా. ఎట్లనే కుడితే అయిపోయా. ఎవరికన్నా జ్వరం వచ్చినప్పుడు నాకు ఏమేమి గోళీ తెలియదు కదా. ఒక వారి మీ బలరకు ఎట్లకు ఎంతెంత గడ్డేయాలో తెలిసినోనివి. ఆఫ్టర్ ఆల్ మనుషులు రా, వాళ్ళకి జ్వరం వచ్చినప్పుడు ఏమేమి గోళీలలో గద్దెలు రారా నీకు? గద్దెలు రారా నీకు? తెలుస్తుంది మరి అందుకే బైపీసీ తీసుకోరా. తీసుకోనా బైపీసీ? బైపీసీ తీసుకో. వారి బైపీసీ తీసుకుని అనుకో, డాక్టర్ అవుతావు. ఇప్పుడు ఎవరికైనా జ్వరం వస్తుంది, వాడు వస్తాడు, మనకి ఇంత సూది 2 గోళీలు ఇస్తే 200 వస్తాయి. తీసుకోనా బైపీసీ? ఏం జాబ్ చేసి వస్తారా నీకు ఇన్ని పైసలు? బైపీసీ తీసుకొని బాగుపడతావో, ఎంపీసీ తీసుకొని ఆగమైపోతావో, సీసీ తీసుకొని
వేస్ట్గానే అయిపోతావు నీ ఇష్టం. బైపీసీ తీసుకుంటేనే మంచి పేరు సమాజం వల్ల, బైపీసీ తీసుకుంటే బాగుపడతావు. ఏమంటావు మరి, ఏం తీసుకుంటావు? అయితే బైపీసీ తీసుకుంటా ఇక. బైపీసీ తీసుకుంటా కాదు, బైపీసీ అని ఫిక్స్గా. సరే ఏమంటావు? బైపీసీ ఫిక్స్ నేను ఇక. అవునరా సుధాకర్, ఇంటర్లో ఏ గ్రూప్ తీసుకుంటావురా? ఎంపీసీగా ఏమంటావు? ఎంపీసారా? అరే అది పెద్ద గ్రూప్ రా, వద్దురా ఎంపీసీ. మరి బైపీసీ తీసుకోరా? బైపీసీ మన చిన్న గ్రూప్ ఆరా, బైపీసీ కూడా వద్దురా. నా మాటిని సిఈసీ తీసుకోరా. సిఈసీ సిఈసీ అంటే చీయారా? అరే ఈ సిఈసీలు ఉన్నంత ఎంజాయ్మెంట్ ఎంపీసీ బైపీసీలు ఉంటుందా? నువ్వు ఎంపీసీ బైపీసీ తీసుకుంటే రోజు కాలేజీకి వెళ్ళి రాగానే కష్టపడి చదువుతూనే ఉండాలి. అదే సిఈసీ తీసుకుంటే అటు నార్మల్గా చదువుకోవచ్చు, పాస్ కావచ్చు, ఎంజాయ్ చేయొచ్చు. అరే ఒక సిఈసీ స్టూడెంట్ చేస్తున్నంత ఎంజాయ్ ఎంపీసీ బైపీసీ తీసుకున్నాడు చేస్తాడా? నా మాటిని సిఈసీ తీసుకొని ఎంజాయ్ చేసుకుంటూ చదువుకుంటావా, లేకుంటే ఎంపీసీ బైపీసీ తీసుకొని కష్టపడి రోజు చదువుకుంటా నీ మైండ్ను డిప్రెషన్లోకి తీసుకోతావా? అరే నా మాటిని ఒక మాట ఎత్తిండ్రా. ఇప్పుడు నువ్వు ఎంజాయ్ ఈ ఏజ్లో చేస్తావా, లేకుంటే ముసలిమైనాక చేస్తావా? ఈ ఏజ్లో చేస్తావుగా. మరి ఎంపీసీ బైపీసీ తీసుకుంటే చేయగలుగుతావు ఎంజాయ్? ఎప్పుడు చదువుతూనే ఉండాలి, మరి ఎంజాయ్ ఎప్పుడు చేస్తావురా? అదే సిఈసీ తీసుకున్నావు అనుకో, సింపుల్గా చదువుకోవచ్చు, పాస్ కావచ్చు, ఎంజాయ్ చేయొచ్చు. ఎంపీసీ తీసుకుంటే కష్టపడి చదవాలి, పుసుకున్న ఒక సబ్జెక్ట్ వీకింది అనుకో ఏడవాలి. అవసరమా నీకు? నా మాటిని సిఈసీ తీసుకో. ఏమంటావు? సరే సిఈసీ తీసుకుంటా. తీసుకో. సరే ఏమంటావు? సిఈసీ తీసుకుంటా సిఈసీ తీసుకుంటావు. నేను చెప్పిన మాటిని సిఈసీ తీసుకుంటావు. నరేష్ అన్న వచ్చి అడిగినప్పుడు ఏమో ఎంపీసీ తీసుకోరా అన్నప్పుడు ఏమో ఎంపీసీ తీసుకుంటాను. సన్ వచ్చి అడిగినప్పుడు ఎంపీసీ తీసుకుంటాను. నేను వచ్చి అడిగినప్పుడు బైపీసీ అన్నావు, మళ్ళీ ఇప్పుడు అడిగితే సిఈసీ అంటున్నావు. అంటే నీ మైండ్, నీ ఫోకస్ ఒక గ్రూప్ మీద అనే క్లారిటీ లేదు నీకు. లేదు, 10 మంది 10 రకాల గ్రూపులు చెప్తారా, ఆ గ్రూపులు తీసుకుంటా సరే తలకాయ ఊపేనా? నీకు దేని మీద ఇంట్రెస్ట్ లేదా? నీకు దేని మీద ఇంట్రెస్ట్ ఉంటుందో అది చదువురా. ఇప్పుడు నీకు దేని మీద ఇంట్రెస్ట్ లేదురా, పోయి బాయికడ పని చేయి. మీ ఫాదర్కి వెళ్ళి బాయికడ పని చేసుకోరా. బైక్ పని చేయంట చెయ్యిరా. సరేవా చేస్తా. సరేనా చేస్తా. చూసిరాయుడు ఎంపీసీ తీసుకోరా అన్నప్పుడేమో ఎంపీసీ తీసుకుంటాను తలకాయ ఊపిండు, బైపీసీ అన్నప్పుడు ఊపిండు, సిఈసీ అన్నప్పుడు ఊపుతుండు, ఇప్పుడు బాయికడ పని చేసుకోరా అన్నప్పుడు తలకాయ అని గొర్రెలు ఊపుతుండు. అంటే 10th క్లాస్ అయిపోయాక స్టూడెంట్స్ ఏ గ్రూప్ తీసుకుందామా, ఏం చేద్దామా అనే డౌట్ల క్లారిటీ లేకుండా ఉంటారు. పెద్దలను అడుగుతేనేమో పెద్దలు ఒక్కొక్కరు ఒక్కొక్క రకంగా చెప్తారు. కానీ అదంతా ముఖ్యం కాదు. మనకే గ్రూప్ ఇష్టమో, మనకు దేని మీద ఇంట్రెస్ట్ ఉందో ఆ గ్రూప్ చదువుకోవాలి. లేకపోతే దేని మీద ఇంట్రెస్ట్ లేదా సపరేట్గా ఏమైనా పని చేసుకోవాలి, లేకుంటే ఏమైనా బాయికడ పని సాగబెట్టాలి. ఇప్పుడు చెప్పరా సుదర్శన్, నీకు ఇంట్రెస్ట్ ఉన్న గ్రూప్ తీసుకొని చదువుకుంటావా, ఏం చేస్తావు? ఏ చదువుడికి నా వల్ల కాదుగా, చక్కగా బైక్ పోయి పని చేసుకుంటా అంతే. బాయ్. అంతేనారా? అంతే. చూసిరా, మంచి డెసిషన్ తీసుకుంటూ మనము ఇంట్రెస్ట్ లేని చదువులు చదివి టైం వేస్ట్ చేసే బదులు మనకు నచ్చిన పని చేసుకుంటా బతికింది నయం కదా. మీరు కూడా మీకు నచ్చిన గ్రూప్ తీసుకొని చదువురి, ఇంట్రెస్ట్ లేకుంటే బయట పని చేసుకోరి. బాయ్. ఓకే గైస్, ఈ వీడియో ఎట్లుంది? ఈ వీడియో మీకు నచ్చినట్టయితే వెంటనే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి ఎలాగుందో. మనం 10th క్లాస్ అయిపోగానే మన పెద్దోళ్ళని అడుగుతాం, అన్న ఏ గ్రూప్ తీసుకోవాలని అడిగితే ఒక్కొక్కరు ఒక్కొక్క రకంగా చెప్పి మనల్ని కన్ఫ్యూజ్ చేస్తుంటారు. కానీ నా విషయం ఏంటంటే అందరూ మన పెద్దలను అడిగి ఆగమవుతుంటారు. కానీ మనకి ఏ గ్రూప్ అయితే ఇష్టమో, ఏ గ్రూప్ నచ్చిందో ఆ గ్రూపే తీసుకోవాలి. కొంతమంది ఏమో పెద్ద గ్రూపులు తీసుకుంటే పెద్ద గ్రూపులు నువ్వు చదవలేవరని భయపెడుతుంటారు. కొంతమంది ఏమో చిన్న గ్రూపులు తీసుకుంటే చిన్న గ్రూపులు తీసుకుంటాం ఎదురని చీప్గా చూస్తారు. ఏ గ్రూప్ అని ఎవరి గురించి మనం పట్టించుకోవద్దు. మనం ఏం చదవాలనుకుంటామో, మనకు దేని మీద ఇంట్రెస్ట్ ఉందో అదే చదువుకోవాలి. ఇప్పుడే మన ఛానల్కి కొత్తగా వచ్చిన వాళ్ళు మాత్రం ఖచ్చితంగా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. బాయ్. అరే నువ్వు మంచిగా కుడుమోలు ఉంటే బక్కైనా అంటే నువ్వు మస్తు బక్కైనా. ఎందుకైనావురా బక్కగా? స్కూల్ మీద బెంగరా బెంగ. ఏం చెప్పాలరా, ఊగా స్కూల్ గుర్తుకొస్తుంది. స్కూల్ ఉన్నప్పుడు బుద్ధిగా చదువుకుంటూ 199 మార్కులు తెచ్చుకొని మా అయ్య కళ్ళలో ఆనందం చూస్తోనిరా. స్కూల్ ఓపెన్ అయితే లేవని రంజితోటి గుబ్బ తినాక బక్క అయినారా. 9వ తరగతులకు 10వ తరగతులకు బళ్ళు ఓపెన్ అయ్యా, అయితే బాగుండు కదరా. నువ్వే బక్కైనా, నేను కూడా అయినా. కళ్ళు మూసినా తెలిసిన ఊగా బడ గుర్తుకొస్తుందిరా. నేను ఒక్క రోజు కూడా బడి తప్పేకపోయినరా. మేము ముచ్చట ఆపురి ఎండగోతం చట్నీలో కోదాం పర్రి. అవురా, చెట్టు కిందికి పోదాం పర్రి. నాకైతే మనసునే పడతలేదు.
రాలే పచ్చి మంచి నీళ్ళు కూడా ముట్టబుద్ధి అయితే లేదు. ఈ బల్ల మీద రంజితోటి బల్ల ఎప్పుడు మొదలైతాయో ఏమో. నాకైతే మనసునే పడతలేదు. పచ్చి మంచి నీళ్ళు కూడా ముట్టబుద్ధి అయితే లేదు. ఈ స్కూళ్ళ మీద రండితోటి ఎప్పుడు తెస్తారో ఏమో. నేనైతే బడి మీద రంజితోటి రోజుకొక్కసారి అన్న పోయి చూసి వస్తున్నా బడిని.